السلام عليكم ورحمة الله. বিরাদরানে ইসলাম, এতক্ষণ আপনারা মুহতামিম সাবর মাধ্যমে মাদ্রাসার রিপোর্ট হুনছইন, আস্তা বছরর কার্যক্রম। এই যে রিপোর্ট আপনারার সামনে তাইন পেশ করছইন, রিপোর্ট আপনারার গেছে মঞ্জুর অইছে তো ইনশাআল্লাহ? ইখান যদি মঞ্জুর করইন, তে আরোখান কাম মঞ্জুর করউক্কা। মাঝখানোর খালি জাগাখান মারিয়াও তো এশার আজান অইযিবো, 8টার সময় নমাজ পড়িলিমু। প্রায় 12.75 ঘন্টা বাকি আছে, থুড়া আগেদি বাড়িয়া বইতা পারবায়। দেখউক্কা। আল্লাহ, তুমি আগেদি আগুয়াইবার মুসলমান অকলরে তৌফিক দেও। অকলে আমিন কউক্কা। মুসলমান করে করতে করতে আল্লাহ হিন্দু অকলরও করে বলে। আল্লাহ, আমরারে আগুয়ানির তৌফিক দেও। বড় করি আমিন কউক্কা। মহফিল ভরা আছলা, যেমনে সিলেটি আমরা দেখছইন অকল গেছি। তা বরিশালি অইলে বইতাম। মাশাআল্লাহ, আল্লাহ আমরার দোয়ারে কবুল করো, অকলে আমিন। আর যে সাব অকলে গল্লিত খালি গুরুম গারুম কররা, গুসুর গাসুর কররা, খানি আবার শুরু অইছে না। কিতা কও? খানি শুরু অইতে সময় লাগবো, অউ সময় বারইবা, এবলা একবার হামাই যাউক্কা। الحمد لله. الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن تنصروا الله ينصركم ويثبت أقدامكم. وقال تبارك وتعالى في آية أخرى: فاذكروني أذكركم واشكروا لي ولا تكفرون. কয়েকবার হকলে দিল লাগাইয়া আওয়াজ দিয়া দুরূদ শরীফ পড়ি। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. কাবিলে সদ এহতেরাম জনাবে সদরে মুহতারাম, মুআজ্জাজ উলামায়ে কেরাম, দিন দরদি, ইমানদার, মুমিন, মুসলমান, মুরব্বিয়ান, নওজোয়ান ভাই, এশার নমাজর সময় একবারে করিব, আর নমাজর পরেউ হযরত মদনী সাহেব দামাত বারকাতুহুম তশরিফ আনবা, জলিলুল কদর বয়ান অইবো, দোয়া অইবো। এর আগ খানো আমারে হুকুম করা অইছে, আপনারার খেদমতো দুই চাইর কথা কইতাম। আমিও চাইয়ার অলা টুকটাক কইতাম, সময় কমি গেছে। আমার দুস্ত অকল, বুজুর্গ অকল, আমরার মালিক কে? আরো জোরে আস্তে কইলে ভালা অয়, কারণ শরমর ব্যাপার। আমরার মালিক কে বা? আল্লাহ। আল্লাহ অইলা খালি আমরার মালিক নায়, সারা সৃষ্টি জগতর। আমরার মালিকরও কিছু আদত অভ্যাস আছে। আমরার যেলা আদত অভ্যাস আছে, আল্লাহ রব্বুল আলামিনরও অলা কিছু আদত অভ্যাস আছে। সুবহানাল্লাহ কউক্কা। ইতা কোরআন হাদিস দ্বারা প্রমাণিত আছে। যেমন আমি আপনারার খেদমতো 2 নম্বর এক আয়াত তিলাওয়াত করছি। ফাজকুরুনি আযকুরকুম। রব্বুল আলামিনে ফরমাইন, আমারে তুমরা ইয়াদ করো। আমার আদত অইলো, আমার বন্দায় আমারে ইয়াদ করলে আমিও তারে ইয়াদ করি। সুবহানাল্লাহ। আরো আওয়াজ দি কউক্কা। আল্লায় তান আদত ফরমাইরা, তুমরা আমারে ইয়াদ করো, আমি তুমরারে ইয়াদ করি। অইন্য আয়াতো আছে, ময়দানে মাহশরো একদল মানষরে আল্লায় উঠাইবা, দিও চউখ আন্ধা বানাইয়া। নাউজুবিল্লাহ পড়ি। তখন এরা কইবা, "লিমা হাশারতানা আ'মা?" ও আল্লাহ, আমরারে অন্ধ করি তুললায়। আমরা তো দুনিয়াত থাকতে আওয়াইশার রাইত সিলেট থাকি আটিয়া মুক্তির চক আইতাম পারছি, এখন আমরার চউখে কুন্তা দেখি না। এমন বিপদর সময় কেউ হউররে সাহায্য করার নাই। এখন যে সাহায্য করনেওয়ালা চিনতাম বা কুন পথে যাইতাম, কিতা করতাম, বিপদর উপরে বিপদ, আমরারে এই আন্ধা করি উঠাইলে। রব্বুল আলামিনর পক্ষ থাকি জবাব অইবো, "কাযালিকা আতাতকা আয়াতুনা ফানাসিতাহা ওয়া কাযালিকাল ইয়াউমা তুনসা।" তুমি দুনিয়াত থাকতে আমার পক্ষ থাকিয়া আমার বউত কথাবার্তা, আমার বাণী অকল, আদেশ নিষেধ অকল তুমার গেছে পৌঁছিছে, তুমি দুনিয়ার ধান্দাত পড়িয়া আমার কথা ভুলি গেছলায়। আইজ হাশরর মাঠো তুমারেও আমি ভুলি গেছি। নাউজুবিল্লাহ। বড় করি। আল্লায় হেফাজত করউক্কা। বড় করি আমিন কউক্কা। বুঝা গেল, আল্লাহ রব্বুল আলামিনর আদত অইলো, তানরে আপনারা মাতউক্কা আমার লগে, তানরে ইয়াদ করলে তাইন আমরারে কিতা করবা? ইয়াদ। তানরে ভুলি গেলে আমরারেও তাইন ভুলি যাইন। আল্লায় আসলে ভুলইন না, কিন্তু আমরার বায় চাইতা নায়, লক্ষ্য করতা নায়। অগুরে ভুলা কওয়া অইছে, আল্লায় ভুলইন নি? বিরাদরানে ইসলাম, আমিও আপনারার খেদমতে যে আয়াত শরীফ তিলাওয়াত করছি, অখানো আল্লায় ফরমাইছইন, "ইন তানসুরুল্লাহ", হে দুনিয়ার মানুষ জাতি, বিশেষ করি ইমানদার অকল, তুমরা যুদি আল্লারে সাহায্য করো, ইয়ানসুরকুম, আল্লায়ও তুমরারে সাহায্য করবা। বড় করি একবার সুবহানাল্লাহ। ইন তানসুরুল্লাহা ইয়ানসুরকুম, যুদি আল্লারে তুমরা সাহায্য করো, আল্লায় তুমরারে সাহায্য করবা। সুবহানাল্লাহ কইতা না? প্রশ্ন আছে, আমরার আল্লাহ ঠেকইন নি কইতা? তে তানরে কিতা অইতো? হযরত ইব্রাহিম আলাইহিস সালাম তান জমানাত তান বাপে মূর্তি বানাইতা আর বাকিআলায় পূজা করতা। কিনিয়া নিয়া নিয়া পূজা করতা। বেশ দেবতা অকল দিয়া তারা তারার মণ্ডপ তৈয়ার করি থইছে। সরকারি মেলা অইতো, অকল মেলাত যাইতা। ইব্রাহিম আলাইহিস সালামরে পাইয়া তান সমবয়সী অকলে কইছইন, "আইও আমরার লগে মেলা।" এইন তো নবী অইতা, যাইবা নি? আপনারা বড় করি মাতউক্কা। নবী অকল নবুয়ত পাওয়ার আগেও গুনা থাকি নিষ্পাপ, নবুয়ত পাওয়ার পরেও নিষ্পাপ। ঠিক নি না ঠিক নায়? তাইন গেছইন, তাইন খালি অখান কইলা, "إني سقيم", শরীর ভালা নায়। সুবহানাল্লাহ কউক্কা। শরীর ভালা নায় মানে মন ভালা নায়। তুমরা যে কামো যাইরায়, ই কামর উপরে আমার মন কিতা নায়, ভালা নায়। যাও, যাও। তাইন একটা চান্স পাইলা যে হক্কলটি তো গাঁও ছাড়িয়া গেছইন গি। খোদা কোম্পানি লিমিটেড একবারে খালি নায় নি বা? মাতো না, একবারে খালি। কইলা রে, আইজ একবার দেখিলি। লইছইন কুড়াল কান্দো, লইয়া খোদা কোম্পানি লিমিটেডো হামাইছইন। হামাইয়া গিয়া দেখইন, অলা কুকড়া কুকড়া কলা আর চিড়া আর দই আগে থোয়া, ইতা একটায় খাইবার বাগ আছে নি? মাতো না, খাইবার বাগ নাই। এখন তাইন তো খাওয়াইবার লাগি গেছইন, না কাম তাড়িবার লাগি গেছইন? বড় করি কও না, কারে সাহায্য করার লাগি গেছইন? কও, ডরাইও না, কও, বড় করি কও, আরো বড় করি কও। আল্লারে সাহায্য করাত গেছইন। গুসা উঠতো কিলা? ঘরো হামাইয়া কইলা, "ألا تأكلون؟" হেই বেটাইন, খাও না রে। সুবহানাল্লাহ কউক্কা। দুই তিনবার কওয়ার বাদে যখন খাইলা না, ইতায় কুন্তা মাতিলাও না, মাথা গরম অইছে না নি? আবার উঠিয়া কইলা, "ألا تنطقون؟" এই, খাও না তে তো কইতা কিবা গ্যাস্ট্রিক নায়, আলসার নায়, খাইতে পারলে না, কুন্তা কও না বে। সুবহানাল্লাহ কউক্কা বড় করি। এই কুন্তা কও। আও কুন্তা মাতইন না, উঠছে রাগ। আর কুড়াল লইয়া ফালাইছইন বাড়ি। একবারে মাঝখানো ট্রাম্পরে থইয়া আর গালা বায় যা আছলা ভাঙ্গিয়া, মাতইন না। কও, কও, এবারে গুড়া, جذاذا, গুড়া। এইন তাইন মেলা শেষ। ইব্রাহিম আলাইহিস সালামে কারে সাহায্য করছইন? বড় করি কও বা। ইটা উঠানি, ইগু আল্লার কাম নায় নি? মাতো না। আল্লার সাহায্য করছইন। আল্লায় করতা নি তান সাহায্য? কোরআন শরীফর ওয়াদা মতো। তারা আইয়া দেখো, খোদা কোম্পানিত হামাইছইন, দণ্ডবত দিয়া বাইর দিতা যে আমরা আইছি ইবাদত করিয়া। ইনো আইয়া দেখো, খোদা কোম্পানি লিমিটেড একবারে ফাঁকি। ও তারা কইলা, "انصروا آلهتكم।" এ বেটাইন, তুমরা খোদা অকলরে সাহায্য করো রে। ইতা খোদারে সাহায্য করা লাগে, আমরার আল্লারে সাহায্য করা লাগে নি? মাতউক্কা। মাতামাতি শুরু অইলো রে, কামটা কে করলো? কে কাম করলো? মানুষ তো তুকাইবায়। অউ একগুরে কইলা, হুনছি এক মোল্লায় মাতে। সুবহানাল্লাহ কউক্কা। আমরার গাঁওত এক মোল্লায় মাতে, এ আমরার ঠাকুরর ফুয়া, يقال له ইব্রাহিম। সুবহানাল্লাহ কউক্কা বড় করিয়া। ই বেটার নাম ইব্রাহিম। অউ বেটায় আমরার এরা সম্পর্কে মাতামাতি করে, সম্ভবত ঘটনাটা অউ বেটায় করছে। কথা ঠিক নি না ঠিক নায়? ঘটনা হাছা নি না হাছা নায়? তাইন করছে, করছে। তাইন করছে। খবর পৌঁছি পৌঁছি গিয়া একেবারে তৎকালীন বাদশা নমরুদ পর্যন্ত পৌঁছি গেছে। যে ঘটনা ঘটনাটা আজর ঠাকুরর ফুয়ায় করছইন। সুবহানাল্লাহ কইবায় নি বড় করি? এর নাম ইব্রাহিম। বাদশা তো গরম অইছইন। "پکڑ کے لے آؤ، ধরিয়া আনো। এমন সাহস, আমরার হুদা কোম্পানি লিমিটেড ভাঙ্গিয়া গুড়া, আনো।" ও নিছে। নেওয়ার বাদে জিকাইলা বাদশায়, "ও ইব্রাহিম, أأنت فعلت هذا بآلهتنا يا إبراهيم؟ হে ইব্রাহিম, ই ঘটনা আমরার মাবুদ অকলর লগে তুমি করছো নি?" জুরে সুবহানাল্লাহ কউক্কা। ওবা, হুরু পরীক্ষা না বড় পরীক্ষা? বড় করি মাতো। তুমি করছো নি? তাইন হাও না, নাও না। জান বাচানি ফরজ নায়? মাতো না কেনে? হাও না, নাও না। কইলা, "بل فعله كبيرهم।" এরার বড়জনে করছে। হ্যাঁ, সুবহানাল্লাহ বলেন। এরার বড়জনে করছে। এরে করতো কে? জুরে কও। এই হকল বড় নায় নি? আর আরো করতো স্বাভাবিক বুঝা গেল, হক্কলটি ভাঙ্গিয়া যখন বড় অগুর কান্দো কুড়াল থুইয়া আইছইন, বাহ্যিক শব্দ দ্বারা বুঝা গেল, ও তারার বড়গে করছে। মাতো না কেনে বা? মাতলে তো ওরা জুত করি মাততায় না নি। তাইন কইলা كبيرهم, তারার বড়জনে করছে। তান মনে মনে ই অর্থে কে করছে? আরো জুরে কউক্কা, আল্লায়। আর তারারে বুঝাইতা চাইছইন কুনটায়? যেগুর কান্দো তাইন কুড়াল থুইয়া আইছইন, হকল বড়টা। ইটা পেসপাসর মাত, কাফির অইলেও ইটা দুনিয়াদারি আকল আছে না? তারা বুঝিলিছে যে মোল্লা মাততো না। সুবহানাল্লাহ কও না। মাততো না। কামটা এই যে করছইন। বাবা অকল, জলদি মাতো। ইব্রাহিম আলাইহিস সালামর উপরে বিপদ আইছিল নি? বড় করি কও। কি জাত বিপদ? আগ্নির পরীক্ষা। সুবহানাল্লাহ কউক্কা। আগ্নির পরীক্ষা। তাইন সাহায্য করছইন কারে? বড় করি কও। আল্লাহর ওয়াদা অইলো, আমার দ্বীনর সাহায্য যেইন করবায়, আমি তুমারে সাহায্য করব। সুবহানাল্লাহ, বড় করি কও। ওয়াদা কার? ইব্রাহিম আগ্নিত পড়ি গেছে। কয়েক মাস থাকি আগুন গরম করা অইছে। ইতা ইলা নায়, একবারে কয়লা ময়লা, লাকড়ি লুকড়ি দিয়া আনন্দ চিত্তে হকলে নিয়া চারছে গেছা লাকড়ি ফালাইছইন যে আমরার খোদা কোম্পানি ভাঙনেওয়ালা মানুষগু জ্বালাইতা, দুই টুমা লাকড়ি দেইতে স্বর্গে যাইব। মাতো না কেনে বা? নিয়া দিছে। ইব্রাহিম আলাইহিস সালামরে তারা এক যন্ত্র দি ধরিয়া দূরইতে ইটা মারি আগ্নিত ফালাইছে। আগ্নির মালিক কে? ওয়াল্লাহ কইতা নি রে বা, আল্লাহর শব্দ মানলে বা, অত মানুষর মাঝে উন্মত্তি উঠতো আছিল। বড় করি কও, আগ্নির মালিক কে? জ্বালাইবার ক্ষমতা কে দিছে? চাইলে নিতা পারইন নি না পারইন না? আল্লায় কইলা, হে আগুন, ইব্রাহিমে আমারে সাহায্য করছইন, খোদা কোম্পানি ভাঙ্গিয়া গুড়া করছইন, আমার বিরুদ্ধে ইটা খোদা বানাইছইন, তাইন আমার পক্ষে কাম করছইন, আমি আমার ইব্রাহিমর পক্ষে। كوني بردا, তুমি ঠান্ডা অও। আগুন, তুমি ঠান্ডা অও। তখন কার অর্ডারে ঠান্ডা অইতো? আল্লাহর অর্ডারে ঠান্ডা অইলে তুড়া অইবো না বেশ অইবো? এখন যদি বেশি অইতো, তো ইব্রাহিম আলাইহিস সালামরে বরফ লাখান ঠান্ডা করিল। অলা নায় নি? আল্লায় কইলা, "بردا وسلاما।" সুবহানাল্লাহ কউক্কা। "بردا وسلاما।" অলা ঠান্ডা অইবায়, যে ঠান্ডায় আমার ইব্রাহিমর স্বাস্থ্য ভালা অইতো। ইব্রাহিম আলাইহিস সালামে সাহায্য কারে করছইন? অউ যে 2 দিন বা 3 দিন আগ্নির ভিতরে রইছইন, ইব্রাহিম আলাইহিস সালামর একটা পশম জ্বলছে? মাতউক্কা বড় করি। জ্বলছে তো না, বরং আগ্নিত ঢুকবার আগে শরীলর যে অবস্থা আছিল, এর চাইতে আরো সুন্দর স্বাস্থ্য অইছে। এক তফসিরর কিতাবো লেখছইন, ইব্রাহিম আলাইহিস সালাম আগুইন তনে বারইয়া কইলা, কাফির অকলর দেশো আর রইয়ার না, যাইয়ার। যাইয়ার কি কইয়া বারইয়া, অউ রাষ্ট্র ছাড়িয়া খালি আরক রাষ্ট্রত আইছইন, ইনো আইয়া দেখইন, মানুষ খালি হাজি ফাড়ি বারইরা। খুব ফিটফাট। কইলা রে, আইজ তারিখ কি না কিতা? একজনরে জিকাইলা, কিতা বা? হকল দেখি বড় হাজি ফাড়ি, টাই টুই লাগাইয়া বারো। বুলে, তুমার বাড়ি কই জানো নি? জানো না নি? আজকে ইনো, ই মাঠো খালি নৌশা অকল জমা অইরা গিয়া, বাদশার ফুড়িয়ে আইজকু জামাই নির্বাচন করতা। লড়ইন না। কুনটা হতে? বাদশার ফুড়ি বিয়া করার হুয়া মাখান নাই। আচ্ছা, দেখা যাবে। যার তুড়া তুড়া দলা অইছে, ইনো খালা মারিয়া গিয়া হাজির। কার ফুড়ি বিয়া করতা? বাদশার ফুড়ি। ইব্রাহিম আলাইহিস সালামে কইলা রে, জ্বালার জ্বলন্তি রোদির ফুড়ন্তি বারইয়া আইছি আগুইন তনে, ইনো আইয়া দেখিয়ার মামলা আরেকটা লাগছে। সুবহানাল্লাহ, বড় করি কউক্কা। চেহারায় হাজাইয়া তোয়া হারা ধরা, বাদশার ফুড়ি আইয়া কইনা নির্বাচন করতা, তাইন বিয়ার চেয়ারো বই। না, কও চাই, ইলেকশন আইয়া হারলে, হকলু বালা বুরা মানুষ নির্বাচনো খাড়া অইরা, এখন মিয়া সাব খাড়া অইলে হকলর চউখ কেন বায় থাকে না? মাতইন না কেনে বা? তাইন উল্লা, তাইন খাড়া অইরা, তাইন উল্লা, তাইন, তাইন। মিয়া সাব খাড়া অইলে বড় দলে মানুষ। এখন তারা আইছইন বিয়া করতা, তাইন আইয়া বই গেছইন চেয়ারো। দেখতে মোল্লাও কেন লাগে না রে বা? কইলা রে, মোল্লাইন্তরে কুনুবায় ফালাইয়া যাইবার রূপ নাই। বিয়া করা তো তারা। আবার তুকাইলে দেখা যায়, প্রায় মিয়া সাব অকলর দুই তিন বউ আছে। মাতইন না কেনে বা? আমি বাদে। খালি অকলে গুন গুনাই আছে, এও তো মোল্লা অইয়া বই থাকছে, মোল্লা অইয়া বই থাকছে। ইব্রাহিম আলাইহিস সালামে সাহায্য কারে করছইন? আল্লাহর ওয়াদা কিতা? বন্দারে, যেইন আল্লাহরে সাহায্য করবা, এনরে আল্লায় কিতা করবা? আল্লাহর ওয়াদা কইন না। বড় করি। ঠিক। বাদশার ফুড়ি নৌশা নির্বাচন করাত আইরা আয়নার সামনে গিয়া, আজকাল তো হতা কিতাব নিয়া যাইলে না নিবা। পার্লারো। বাদশার ফুড়ি আয়নার সামনে বইয়া বালা করি আজাইরা উজাইরা হতা কররা। আল্লাহ তাবারাক ওয়া তাআলা ইব্রাহিম আলাইহিস সালামর ছবি নিয়া বাদশার ফুড়ির সামনে রেডি করি দিল। আরে সুবহানাল্লাহ, আওয়াজ রে। মনে হয় মাইকো ডাকিতাম রে, লুইতা ফুড়ি আও রে। ইব্রাহিম আলাইহিস সালামর নমুনা বেটির আগে তুলিয়া থইছইন, আর কইলজার ভিতরে মহব্বত হারাইয়া দিছইন। বেটিয়ে কইলো, "আর কুনু বেটা লাগে না, এইনই যথেষ্ট।" ফুলর মালা লইয়া আইয়া গুরের বেটি কারে তুকায়? মাতো বা। ও আয়নাত যারে দেখছে তারে। কারে তুকায়? আয়নাত কে দেখাইছে? জোরে কও। আল্লায় দেখাইছে। ও বেটি আইয়া খালি অরিন্দর বাচ্চার লাখান চোখ দিয়া খালি দনমন, দনমন, দনমন করে। আর বাকি যে কত চাচা কেউ জমিন বন্ধক দিয়া কোট প্যান্ট লইয়া নিছে। কেউ সুদর টেকা দিয়া দাড়িত কালি মারিয়া গেছে। বাদশার ফুড়ি বিয়া করলে ইটা তো নাতি। অলা নায় বা? এখন হকলেও খালি চোখ দি মিস কল মারলা বেটিরে। আর বেটিয়ে তুকায় কারে? মাতো না। منتظر گشته نشستم سوی تو، آمده بار نمایم روی تو. আয়নার ভিতরে যে মানুষটা দেখলাম রে, কইলজার ভিতরে আইয়া আকর্ষণ করলো রে, ওই মানুষটা কই আমার চকুত বাজে না কেনে? হাজার হাজার মানুষ কইতা, কইতা, কইতা। বেটিয়ে দনমন, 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 দনমন করি চাইয়া চাইয়া আখতা ইব্রাহিম আলাইহিস সালাম নজরো পড়ছে। বেটিয়ে বুঝ পাইছইন যেমন সূর্য মাটিত থামি গেছে। আর গিয়াও মালা গুলা। হায় রে সুবহানাল্লাহ। কার গলা? কার গলা? ইব্রাহিম আলাইহিস সালাম কও। বেয়াদব লাখান নবীর নাম লইনি, এই তো আমরার বাপ। গোলাম। বাদশার কিতা অইলা? বড় করি কও না, বড় করি কও না। কিবলা, হকল দিন খালি মাতামাতি করো, তাইন তো লোকে কুত্তা। সুবহানাল্লাহ। কিলা ভাই, বললেন যে কার কাম করো? আরো জোরে কও। আর তার কাম কে করো? আল্লাহ করো। ইব্রাহিম আলাইহিস সালাম বাদশার দামাদ। বাড়িত যাওয়ার মাঝে বাদশা কইলো, "দাড়ি উড়ি ডিস্কো বন্ধ।" দাড়ি কামাইলে ডিস্কো নাই? তাই কইলো, "বাবা, তোর বুড়ি বসে দিলে।" সুবহানাল্লাহ, বড় করি কও। আরে আমি দুনিয়ার হকলতা ছাড়তাম পারি, আমার আল্লাহরে বুড়িয়ে কয়, "আব্বা, কুন্তা মাতইন না। এন দাড়ি নাই, যদি এখানে সুবা লাগাইল থাকে, আমার লাগি সোনা। আমার লাগি সোনা।" সাহায্য কে করছে? জোরে বলো, কে করছে? ইয়া আল্লাহ। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু পেটর ভুকে গড়িয়া মড়িয়া কুনু রকম রাসূলুল্লাহর খেদমতো গিয়া হাজির অইছে। মনে মনে অখান যে কয় অক্তর বাদে খাইছি না, যাইগি রসুলর খেদমতো, হনো গেলেগি আল্লাহর রসুলর চেহারা মোবারক দেখলেউ পেটর ভুক মরি যিবো। ইনো আওয়ার বাদে রহমাতুল্লিল আলামিনে হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ঠুট বায় চাইয়া দেখছইন, হুকাইয়া ডাটা। খাইয়া না আনা খাইয়া? বড় করি মাতউক্কা। আনা খাইয়া। রহমাতুল্লিল আলামিনে বুঝছইন, আমার আবু হুরায়রা খাইছইন না, দৌড় মারি ঘরো গিয়া হামাইয়া মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে কইলা, "ও আয়েশা, খাইবার কুন্তা আছে নি?" মা আয়েশা সিদ্দিকায় ফরমাইলা, "দুধ এক কুট্টা আছে।" বিলি অয়। এক কুট্টা। আলহামদুলিল্লাহ, দুধ তো পাই নদী দেব। হযরত আবু হুরায়রার গেছে গিয়া কইলা, "ও আবু হুরায়রা, ও আমার মাদ্রাসার বোর্ডিংও 70 জন তালবা।" কতজন? তারারে খাওয়াও। বাদে তুমরা। ও বা, সুবহানাল্লাহ। দেখিল দুখ সহ্য করা যায়নি। কত বলতো খালি আছিল না, দেখলা না, ইয়ে বালা আছিল। দেখিয়া তো কইলা খিয়াল গেল, এখন বাটো পড়ে নি। তাইন তো চিন্তা করইন, ইটা যদি খালি জিগরা বুড়াই না দিল। 70 জনে তে এক কট্টা। বড় করে বলো না। এক কট্টা শেষ। ই যে 70 জন রাসূলুল্লাহর মাদ্রাসার তালবা, এরা কার মানুষ? বড় করি কও, কার মানুষ? আরো বড় করি কও, কার মানুষ? এরা আল্লাহর আপন মানুষ, ঠিক আছে না আছে না? আবু হুরায়রা গেছে আল্লাহর আপনরে সাহায্য করা। কার সাহায্য করলা? কারে সাহায্য করলা? মিয়া দুধর কট্টা ধরছে। আর ধরার বাদে ইগুরো যে উপাস আর কট্টা পাইয়া কিতা বুঝইন, থইয়া টান দিবা না লইয়া? হ্যাঁ? বাদো পাইয়া ভাতর মশা যাওয়ার বাদে রেলা আই চড়িয়া বেটাইতে সুপ পালাই। ওলা তারাও সুপ পালাই, পালাই। গুত গুতা অইছে খাইয়া। আবু হুরায়রার ইবায় চাওয়ায় চায়, বাবারে দেখলাম না বুঝলাম। ওই একজনর আত থাকি আরকজনর আতো, একজনর আত থাকি আরকজনর আতো, যাইতে যাইতে কতজন? জোরে কউক্কা। 70-এ খাইলা। এর বাদে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু কট্টা লইলা, লইয়া চাইলা, লইয়া দেখিয়া, লইয়া। যেলা দিছলা ওলা। কও সাহায্য কে করছে? বড় করি কও কে করছে? রসুলে করছে আল্লাহওয়ালারে সাহায্য, আল্লায় করছইন রসুলরে সাহায্য। ঠিক আছে না আছে না? আবু হুরায়রা রসুলুল্লাহরে ফরমাইলা, ইয়া রাসূলুল্লাহ, আপনে কাউকে রসুলে কইন না। মনে মনে ইখান তো আল্লায় ধরাই দিলে, কিন্তু তুমার ভিতরে কুড়ুত কুড়ুত করছে, এরা আর খাইতে পাইবায় নি না, পাইতায় না, গেছিলাম। এই খাইয়া তিন নম্বর বার কইলা, ইয়া রাসূলুল্লাহ, আপনে কাউকে রসুলে কইন না আরো। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমাইলা, ইয়া রাসূলুল্লাহ, আর যদি আমি দুধর টান দেই মুখ দি, তে নাকে দি দুধ বারানি আরম্ভ অইযিবো। আল্লাহ, পেট ভরা, ভরা। ও আল্লাহর কথা কোরআন শরীফো যেখান ইখান ঠিক আছে না নাই? ينصركم, তুমি যদি আল্লাহর দ্বীনর সাহায্য করো, আল্লাহওয়ালারে সাহায্য করো, আল্লায় তুমারে সাহায্য করবা। আত তুলা মারি কও, কথা ঠিক নি না? আল্লাহর ওয়াদা ঠিক নি না ঠিক নায়? এখন যে অবস্থা পৃথিবীর বুকুর উপরে চলছে, ভারত হাজার হাজার মাদ্রাসা তালা মারা, বার্মাত মাদ্রাসা আগুন দি জ্বালায়, চীন মাদ্রাসা জ্বালায়, চীন মাদ্রাসা তালা মারা, মসজিদ তালা মারা, মুসলমানের নাম গন্ধ নাই। এই বিপদর সময় যদি মুক্তির চক মাদ্রাসারে দ্বীনর ঝান্ডা মনে করিয়া আমরা সাহায্য করতাম পারি, আত তুলি কও, আল্লায় সাহায্য করবা না করতা না? নারায়ে তাকবীর, নারায়ে তাকবীর। তাহলে আমি আপনারার গেছে আল্লাহর ওয়াদা মোতাবেক চাইয়া, মুহতামিম সাবর 7 লাখ টেকা মাদ্রাসার ঋণ মরি দিত, হকলে ইনশাআল্লাহ। 7 লাখ টেকা ঋণ মরি দিত না নি? বড় করি কও ইনশাআল্লাহ। এই ঋণ মারাত আমরা যতজনে সাহায্য করবো, আমরারে সাহায্য কে করবা? একিন আর বিশ্বাস আছে নি? পয়লা 1 লাখ টেকা কেউ দেও। আল্লায় যারে সম্পদ দিছে, আগলস্ত অইয়া তুমি মাটির তলে যাইবায় নি। লে সাতর এক আমি, দুজখর দরজা কয়টা? কও না। একজনে সাতর এক দেও, আল্লায় তুমারে সাহায্য করবা, দুনিয়ার দৌলত বাড়াই দিবা, সুখ শান্তি বাড়াই।